আফা, আসসালামু আলাইকুম। আফা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কেমন আছো? আছি, ভালা আছি। এই, তোর ভাবি কই? 2 মিনিট দেখতে। আঁরও তো ভাবি, তোর ভাবি মানে আঁরও তো ভাবি। এনকা গরস বেডা। ভাবি, কেমন আছো? এই, ভাবি মানে ন বুঝিলাম। ভাবি মানে ভাবি। এই, বাহাইজ্জা। এই, তোরা দুনোজন আঁরে ভাবি কিল্লাই ডাকর দে? আগে তো হত সুন্দর গরি তোরা আঁরে আফা ডাইকতি। বিয়ার ফরে আঁই হরত গিয়ে গই, আঁর জামাই যেত্তে মরি গিয়ে, মরি যাইবার ফরে আবার যেত্তে আইস্যি, আগে ডাকিতি দে আফা। ইদানিং দেহি দে তোরা আঁরে ভাবি ডাকর, হারনান কি? ভাবি কিল্লাই ডাকির, তুই তো ন জানো। তুই অইলে দে আঁর বদ্দা সোনা মিয়ার নিয়িত্তা বউ। নিয়িত্তা বউ মানে? এই, আঁই কি গাছর হইয়া নাকি? না গাছর আম? আঁরে মানত গরি রাখর দে। না, আঁর বদ্দা যে তো নিয়ত হই লেইক্কে। অবশ্যই, অবশ্যই তোর তো বউ অন ফরিবো। এই, উল্টা পাল্টা হতা ন হইস। তোরার জ্বালানি আঁই ঘরত্তুন এলি ন ফারি। ফইরো যাইবার আগত্তু দেহি দে, আঁই আইবার আগত্তু দেহি তোরা থিয়াই থাহস। আঁই হনো মুহূর্তে ফানি মিলাই যাই চাইলে এডে সাইকেল গুলা তোরা থিয়াই থাহস। তোরার সমস্যা কেন? কি হইল দে? আঁর ডিউটি, ডিউটি। অন এবার পালন করি। হইয়ে দিতে না, তাহলে আঁরা হইস্তাম। এই, এনে এক চুয়ার মাইজ্জুম দে, এনে বাঁইত্তা মাইজ্জুম দে, ডাইরেক্ট ডান সাইডর গালর দাব বেগ্গুন ফেলাই দিয়ুম। আফা ভাবি, তুই চুয়ার মারো, যা মনে তাই কর। তারপর কিন্তু আঁর লেডে ভিতরে হতা অক্ষর অক্ষরে পালন করি। এই, তুই যাবি না? আচ্ছা, বুঝি তুই হবু ভাবি, তোর লগে হইজ্জা গরি লাভ তো নয়। ওটা তুই হইজ্জা কর। আঁই হইজ্জা নিতে নাই। ন, যা, থাকো না। আজকে ফরত্তু যেত্তে আইবা, আরো ফোন করে এসো। পারি নাই। ও আল্লাহ, আঁরে হন বিপদত ফেলাইলা। জামাইগা মরিয়েরে, এহন বেক জানোয়ার অক্কলর লোভ লালসার মানুষ অই গেলাম বই। ও বদ্দা, বদ্দা, ও বদ্দা। আসসালামু আলাইকুম বদ্দা। ওয়ালাইকুম আসসালাম। কেন আছো? আছি বদ্দা, ভালা আছি। আরে, এই, ইবা হন? আঁই বাইরে, হক করা। বছর, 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 এডে ঘরর ভিতরে আইতে ন বুঝিলাম আঁই। আহা, ইতে এডে আইয়ে দে, আঁরে এলাকার খবর দিতে হইবে। গ্রামর মানুষ কেন আছে, সুখে দুঃখের খবর, ইতে দিতে হইবে। আর আঁইও বেকার ন না, বদ্দা দুইয়ে 10-20 টিয়া দেয়, ইন্দি আঁই চলি দেরি। ইয়ান আঁই ন জানি দিনি কিল্লাই আইস্যে? ও। এই, আঁই উনি দি, তুই বলে ওই সেলিমা ন আছে, সেলিমার বোন বিধবা বোন ন আছে? হ্যাঁ। ইবা লই যাই যাই, এনে বলে দেখা গইত্তো চায় দে। ও বাপ রে বাপ রে বাপ রে বাপ। বিধবা মাইয়াফুয়ার মুখ দেইলে, মুখ দেইলে যাত্রা পর্যন্ত রাখতে পারে না। বিধবা মাইয়াফুয়ারে ডাই কিল্লাই দেখি? আঁই গেলে দেখি তো সধবারে রে। মানে? কবিরা। এই, ন বুঝি, সধবা মানে কি? সধবা মানে কি? তুই চাইলে শুধু আঁর মিক্কা চাইবা দে। আঁই তো খালি তোঁয়ার মিক্কা চাই দে। তোঁয়ার মিক্কা ছাড়া চোখ কি আর অন্য হনো মাইয়াফুয়ার মিক্কা যায় না? আঁর বদ্দা ডাইনে বামে হনো মিক্কা ন চায়, কিচ্ছু ফিরি ন চায়, শুধু সামনে যিক্কা হয়, ইক্কা শুধু যাইতেই থাকে। শিখাতে লাগবে তো না। আহা, আচ্ছা, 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 তুমি আঁর একটা হতা হও তো। আজি একটা বছর তোঁয়ার লগে সংসার গরি যে, হনো বেডেক্কা, হনো হান্দেক্কা না, এনে মাঝে মাঝে ইক্কা ইক্কা কারণ যাই দিয়ে দি। আগে তো সময় অইলে দিতা, এহন একবারে সময় দিতে ন চঅ, আঁই কিছু ন বুঝি। এহন সময় দিতে ন ফারি দে, এহন তো আঁর বয়স অইয়ে, সামাজিক কাম বাড়ি গিয়ে গই, সামাজিক কাজর লগে আঁই বেশি জড়াই গিয়ে গই তো, এহন তারা বলে, তারা আইয়ে, আঁর লয় কথাবার্তা হয়, বিভিন্ন ক্লাবত যায়, বই, ইয়র মধ্যে বই আরে সংগঠন গরি দিয়ে নি, সংগঠন। বেকে সুখ দুঃখ বদ্দা খবর লয় এহন। এহন হন ঘরত, হন অসুস্থ, হন জ্বর আছে, হন হাঁচি না, হন মেডিকেল আছে না, বেক খবর লয়। আচ্ছা, আঁইও টাইমলি বেক খবর দি দিব। চামচাগিরি ন গরিস, চামচাগিরি বহুত ধরছে। ভালা কথা। আর মোবাইল তো ন লই। মোবাইল তো অবস্থা, আঁই কিনলে কি হইতো না? সেলিপার বই, বুঝতে পারছো? বুঝতে নি? হাল ভারত যে যাবে, হস্ত দিবার লাই। এত লেভেল তা। গেল দেখো নি, রোজানির গ্ল্যামার কিভাবে বাড়ি গিয়ে হইছে, আমার শুধু, আচ্ছা, সব ঠিক আছে, সব ঠিক আছে। দেশত তো লাই ওটা। ওমা, কি আশ্চর্য কথা, কি রে? আঁই তো বেড়াইবার মতি গতি কিছু ন বুঝি। মোবাইল ফেলাই যার গই, এক সেকেন্ড ঘরত মন ন টিকের, ফান ফান লার। কি বাইরে বাইরে ঘরে ফাল্লা। আল্লাহ। বাবা, ও বাবা, ও, কেন দা? ভাই, কেন তাড়াতাড়ি না? কেন এঙ্গরি দেখা করো? কি করছি মানে? বাঘ গেছে? হ্যাঁ, বাঘ গিয়ে শুনে তো দেখছো কি? ডাকতে গিয়ে কি ডাকতে গিয়ে? আহা, ও তো সেলিমা করে, সেলিমার বোন তো ভিডিও নাই। হ্যাঁ। কিন্তু বালতি লইরে হাল পারতা। বুঝলি? হ্যাঁ। অনে আগতে যাইলে, হ্যাঁ। অনে আগতে কথা হচ্ছে না। তোরা শুনে সাফ থেকে তোমার। দেরি কিনলে কথা তো তাড়াতাড়ি চলতো না। তখন উদ্দেশ্য দুই। এই! কি? খানো যা দেখুন তাই তোর ইয়ে কানি দে। আহা, যেভাবে তুই আঁরে মানে সন্দেহ করো, মনে অর দে কেন, আঁরে প্রশাসন মনে অর সন্দেহ ন গরে। তুঁই বেশি ভালা দে এতাল্লাই, ইরে আগে তো এক্কানা গরি চইল্লে তার এলে রাখিলে ইয়া তুই না আসি ফেলাই দিয়ে একবারে 12 বছর কি যুবক অই গিয়ে গই। আঁর বয়স কেন বেশি অইয়ে, আঁই দাড়ি মসিন তো বয়স আর এক্কানা ইয়ে অইলে বাড়ি অইলে সময় রাইতে যাম। ইয়ে এক্কানা অইলে বেগ্গুনে হয় আঁর চেহারা বলে এক্কা সুন্দর মিক্কা, সুন্দর মিক্কা। আর সোনা মিয়া সদর উগ্গা আছে, সোনা মিয়া সদর উগ্গা যেডে এডে যায় হদে, হদে ইতে হদে খাইলে, আঁই হদে হইলে, হদে সুন্দর মানুষ হদে, হদে তোঁয়ারা আঁরে কেনে সাপোর্ট গরিবা, হ্যাঁ? এই এলাকার মধ্যে আঁত্তু যেদিন জমিদারি, সোনা মিয়াত্তু এদিন জমিদারি। সোনা মিয়া নইলে আঁর বয়সে বড়, তাতে কি? তো সোনা মিয়া হলে টেক্কা দিবাল্লা বুলি, আঁত্তু না তো দেখা জোয়ান সাদা হইছে যে। তোঁয়ারা যে অবস্থা গরি টেক্কা টেক্কা দিতে লাইগ্যো, আঁর তো মনে অর তোঁয়ারা দুনোজন ইলেকশনত থিয়াইবা ফাল্লা। ইলেকশন ফরে, সোনা মিয়া মানে গাড়ি যিয়ান দিক্কে নজর দে, আঁইও গাড়ি ইয়ান দিক্কে নজর দে। সোনা মিয়া যদি 10 টিঁয়া দি কিনে, ইয়ান আঁই 20 টিঁয়া দি কিনি। সোনা মিয়ার লাগা তোঁয়ার লয় এদিকে রেষারেষি ঘেঁষাঘেঁষি, আঁই তো মানে কেন ন বুঝিলাম। ওরে, সোনা মিয়ার লয় রেষারেষি ঘেঁষাঘেঁষি মানে আঁর বাফর যা আমল অইতে। ন বুঝো? এই আঁর বাফে আঁরে যাইবার সময় হই গিয়ে দে ফুত, দুনিয়ার মধ্যে বেক কিছুরে ছাড় দিবি, কিন্তু সোনা মিয়ারে ছাড় ন দিবি। এই হতা তো আঁই আম্মা তারাত্তুন আগে ন উনি, হ্যাঁ? তুঁই উনিবা হত্তুন, তুঁই কি তারা আছো না? আঁই এতালে ন তাহিলেও আঁই তোঁয়ার হাসিয়ত নসিহতে এক্কানা এক্কানা টের ফাইর, বুইজ্জো না? কারণ সংসার তো আঁই গরি দি তোঁয়ার লয়। তুঁই আঁর হাসিয়ত নসিহতে টের ন নি, আঁই মুসিবতে আছি বড়, উন্দি ফুনি দিয়ে, সোনা মিয়া বলে হাত জাগা চাইতো তার। জাগা ইয়ান সোনা মিয়া হত হইবার আগ্গান্দি গরি। আঁই যাইয়েরে জাগা ইয়ান দখল গরি ফেলি। তোঁয়ার লয় হতা হইবার টাইম বহুত পাই। তাড়াতাড়ি, তাড়াতাড়ি, তাড়াতাড়ি। ও রুজি, ও রুজি, ও রুজি, ও রুজি, ও রুজি। ও তুই আঁরে খবর ন দিয়েরে, তুই তাড়াতাড়ি ফৌরর ঘাটত দর গই গিয়া। আঁই ফৌরর ঘাটত যাইদ্দে নয়, আঁই হালত যাইদ্দে। ও বুক, হালত দর দে না, তুই হালত গেলে তুই আঁরে খবর ন দিবি নে, আঁরে ছাড়া তুই হা। কিয়া? অনরে খবর দিলে কি অনে কি আঁরে ফালকি লইয়েরে আইয়েরে হাঁদত গরি লইয়েরে হালত বাড়াই দিবান নাকি? কিয়া বুঝন, ইয়ান ন। এখন হতা অইলদে তুই বিধবা মানুষ। তোর তো হনো গার্ডিয়ান নাই, তোর তো হনো কেউ নাই। তোর খালি গার্ডিয়ান অইলাম দে এখন আঁই। তোরে আঁই চোগে চোগে রাখি। এখন তাহলে বলি আর হই দিয়ে রে। তোর যদি আপদ বিপদ হনো কিছু আই। আঁই কি অনরে হইলাম নে? আঁই অনরে হইলাম, উজি ফরি আঁর গার্ডিয়ান অন? আঁই কি হইলাম, আঁর উজি ফরি আঁর দায়িত্ব লন? আহা, ন কিয়া বুঝর? তোরে আঁই আগেত্তুন অইতে হত ভালোবাসতাম। আর যেত্তে আগের বউয়া মরি গেল গই, তারফরে আঁই বিয়া গরনর লাই তোরে হত গরি তোর বাফরে হই, তোর বাফে হনোমতে রাজি ন, আঁরে হনোমতে বিয়া ন দে। এসমেশ আঁই বিয়া উগ্গা গরি। কিন্তু বিয়া গইত্তে দে ইবা হনো হামর ন তো, ইবা ওই আইট্টা হলা, আইট্টা হলা। বুঝলি না, উরে দেখতে বড় সুন্দর, ভিতরে বেগ্গুন বিষি। আঁর বাফে মানুষ চিনে, এতল্লাই অনর মতো হান্ডাশর লয় আঁরে বিয়া ন দে। ওরে দেখো নি, দেখো নি, এই অপমান করে দে। এই, রুজি সোনা ভাবি। এই, বাইজ্জা, সুয়ার মাইজ্জুম হইলে তো মনত নাই। আহা, এই, কথাই মরি যাও। ইতে আঁর মানুষ, এই আঁর মানুষরে এই রাস্তাঘাটর মধ্যে হনো অপমানজনক কথাবার্তা হইলে ইন আঁত্তে বড় খারাপ লাগে। বদ্দা চন, অনে আঁরে ফত্তিদিন বিরক্ত গরন। আঁই অনরে কিছু ন হই। আর হইয়েরে লাভ কি? অনে অইলন দে লাছারা। অনরে যতন হই এতন। হতন ফরে আবার দেহিবেন দে অদে সামনে আইতে আইয়ন। এই, আরে লাছারা কিল্লা হদ্দে? লাছারা কিল্লা হদ্দে? এই, লাছারা কিল্লা হদ্দে? আঁর নাম অইলদে সোনা মিয়া। আঁই সোনা মিয়াত্তে, সোনা মিয়াত্তে হনো কিছুর অভাব আছে না? তোর মতো হত মাইয়াফোয়া আঁর হাছে এনে আঁই দিতে বুঝা। কিন্তু আঁই বেগ্গুন ঠেলি দি। আঁই খালি তোর হাছে যাইতাম চাই। হন বদ্দা, অনে যে এইল্লা রাস্তাঘাটত থিয়াই থিয়াই আঁর লয় এতক্ষণ হতা হন, মানুষে আঁরে নানান দইল্লা হতা হইবো। এই, হন মানুষে, হন মানুষে নানান দইল্লা হতা হদ্দে? তুই আঁর লগে হতা হদ্দে এইলে মানুষ দে এক গরিয়েরে, এইভাবে গরিয়েরে রাস্তা সাইড কাটি যাইবো গই। ইতারা দেইলেও ন দেখে গরিয়েরে যাইবো গই। আজকাল কুচ্চা পর্যন্ত ঢুকি যাগে বদ্দারে দেইলে মাটির নিচে। কারণ তুই হতা হদ্দে সোনা মিয়ার লগে। বদ্দা চন, অনর হয়তো টিঁয়ার গরম আছে, পাওয়ার আছে, অনরে কিছু কেউ ন হইবো। হারন আঁই অইলাম তো উগ্গা বিধবা মাইয়াফোয়া। আঁরে কেউ কিছু হইতে মুখের মধ্যে গাম ন লাগাইবো, ডাং ডাং হই ফেলাইবো। আঁই অনর হাছে হাত জোড় গরির, অনে আঁর পিছু ছাড়ি দন। এই চা, ন কিয়া বুঝর? এই, লুচিনি। এই। ন আইস্তে হইতে অনরে, ন আইস্তে হইতে। ন কিয়া বুঝর? বিয়া হই গেল গো, বিয়া হই গেল গো, বদ্দারে বদ্দারে বিয়া হই গেল। আর আমার মাথা ন খাইতে হইতে। এই, লড়াইয়া, তুই হরে দাও আমার। অ বদ্দা, ইবা অইলদে আঁই মানুষ গরি রাখি দে ইবা। মানে ইবারে নিয়ত গরি রাখি দে আঁই। হ্যাঁ। ইবার লয় স্কুল জীবনর মধ্যে আঁই বউত টাঙ্কি মারি। ন মারি? আঁই টাঙ্কি ন মারি, আঁই এনে হতা হইতাম দে। এই, হতা, এত হইতে দে, এহন ন হইস, এহন হারন তুই আঁর সঙ্গে একটা চুক্তিবদ্ধ অই যা গই। দখলদারি চুক্তি? আরে দখলদারি অক আর যিয়ান অক, ইয়ান তোত্তে কিল্লাই লাগে? কিল্লাই লাগের মানে বদ্দা, ইবারে তো আঁই একবার আঁর স্কুল জীবন লতি ইবার ফিছে ফিছে কুত্তার নান গুজ্জি আঁই। এই, তোরে একবার হই দে না, ইবার লয় আঁর লয় একটা চুক্তি অই গিয়ে গই। এই যে আঁই ইবারে কতবার আঁর বউ মরণর ফরে আঁই ইবারে বিয়া গইত্তাম চাইলাম। কত গরি হইলাম, ইতার বাবে রাজি ন অইয়্যে। ন, এস মিনিটে আঁই যিবা বিয়া গইজ্জি, ইবা হনো হামর ন। তারে আঁই বুঝাই, আঁর বউ ইবা দেখতে সুন্দর, আইট্টে হলা আরে, আরে আইট্টে হলা, বুঝছো না? ভিতরে বেগ্গিন বিষি, হনো হামর ন। এইল্লা বুলি আরে আঁই ইতার সঙ্গে মন মজি গিয়ে দে। অ বদ্দা রে বদ্দা, অনর বউ তো আইট্টে হলা, আর আঁর ইবা তো ফারামর কুড়া, এনে বলবইল্লা দে, ওজনে ভারি দে, কিন্তু হামে কিছু নাই, আঁই কিন্তু ন ফাইত্যে, ইবারে আরাই ফেলনর ফরে আঁর ইবা বিয়া গইজ্জি দে। এহন বদ্দা, অনর কিন্তু বতির মইধ্যে তেল ন থাইবার হতা, অনে শুধু শুধু ইবার ফিছে ন ঘুরি, ইবা আঁরে দি ফেলন, ইবা আঁর ঘরত লই যাই চেরাক্কান জ্বালাই গই। এই, কথাবার্তা সাবধানে কই, তুই চিনস নি? আঁই হন, চিনস তো, ভালা গরি চিনস তো, আঁর হাম কেরাম, ইয়ান তো জানস ভালা গরি। ওরে বাহাইজ্জা। ও বদ্দা, অনর ওরা চাই। এরে বাক্কা তুই বেশি না মাতিস, তুই চিনস না? তখন? ওরে বাহাইজ্জা। ও বদ্দা। তুই কিছু হস না, আঁর দোনালা বন্দুকর হতা তো মনত আছে। মনত আছে, ইন বউত পুরানা হতা। তইলে তো দোনালা বন্দুকর হতা মনত আছে। সোনা মিয়া বদ্দা আঁর ফাঁস ফারি, আঁর ফাঁস ধর। এই, কি বন্দুক? আঁর বন্দুক ন, আঁরা কাডা রাইফেল রাখি দে। আঁর মানুষ তো কাডা রাইফেল, তোর বন্দুক জমা লাগি। বন্দুক, রাইফেল, বন্দুক। ভাবি! এ ভাবি! কিরে কল্পনা? কিরে? কিরে কল্পনা? হ্যাঁ। আসলে তো কত সুখবর, তোর বিয়ার পাল্লা। আঁর বিয়া নয়, আঁর বিয়া নয়, তোর জামাইর বিয়া। এই, ঝাড়া দেইখ্যস তো ঝাড়া? ঝাড়া দি বাইজ্জে বাইজ্জে তোরে উজু বানাই ফেলাইয়ুম। আঁর জামাইর বিয়া। ভাবি, ঝাড়া দি আঁগো ফিরিয়ে রে। যাল্লা বিয়া খবর গিয়া করে, এ তারে কি রকম বুঝে না? মানে কি? মানে কি মানে? গিয়া তো, এই সেলিম ভাইর বোন, রুজ্জানি তো রুজ্জানি বিধবনি। হ্যাঁ, ও মাইনষর ঝি। জি, লাইন মারো তো, লাইন, লাইন তো। আঁর জামাইর লগে? জি। ছি, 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 ছি। আঁর জামাই এইল্লা উগ্গা বাজে মানুষ কেনে অই গেল গই? আঁই আজিয়ে এই জোলার ফাড়ারে দেহিম যে মাইত্তে, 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 মাইত্তে ইতার চৌদ্দ গুষ্টির নাম সাই গরি ফরে ফেলাইয়ুম। ভাবি, বাজে, তোর জামাই নয়, রুজ্জানি, তুই তো বাজে। ইতারে তো মাইজ্জুম আগে, ঘরর আগে মাই। ফাড়ার ঘরত যানো, মানে ঘরত যানো, বইয়া কি না লাই, বেকুন বেমানি। আরে আঁর হতা শুনো বেডি, হদ্দি আগে আঁর জামাইরে মারি। এই রুজ্জানি, চাই রুজ্জানি রাজি কি দি, ঝাড়া দি ফিরাইতে ফিরাইতে তুই চৌদ্দ গুষ্টির নাম সইতে আঁই ফরে ফেলাইয়ুম। চল। লেড়া বদ্দা লড়াই এরা কিল্লাই যদ্দে? ইতারা, ইতারা মাইয়াফুয়া ঠিক না? ইতে নিজর জামাইরে হাই হাই। ইতে নিজর জামাইরে হাই হাই এবার আঁরার জামাই একতলা যাইয়ে দে। রুজ্জানি, তুই কি মনে গইজ্জস যে আঁর নাম জেসমিন নে? আঁই আজিয়ে তোরে চাই লইয়ুম। এই কল্পনা নি, চল। আল্লাহ চল। ভাবি, তুই যাবি? হ্যাঁ। আঁই কিন্তু লড়াই করতে ঘরত যাই। যা, যা, লই আয়, তোর বউরে লই আয়, যা। হ্যাঁ, আঁই আজিয়ে রুজ্জানিরে শেষ ফেলাইয়ুম। এ বুইচ্চা বাঁদর, বুড়া হারাস, তোরে ছাড়ি দিয়ুম না। আজিয়ে তোরে আঁই শেষ ফেলাইয়ুম। ভাবি, ভাবি। কিরে, কিরে কল্পনা, কেমন আছস? গম আছি, গম আছি। তুই ভালা আছস? হ্যাঁ, ভালা আছি। তুই? এ গরমত কি অবস্থা চলে? ভালা চলে। ভালা চলে না? হ্যাঁ। তা আঁই আইছি দে অনরে একটা খবর দিবার লাই। কি খবর? কি খবর? ইন তো মনে করো খবরই আমি তো আই কতদিন হালার বাড়িত আইছিলাম, বুঝছো না? হ্যাঁ। হালার গেলাম দে, ভালা আছিলাম। ইয়ারা, ইয়ারা, ফাড়ার মধ্যে যে অবস্থা চলে, ইন দেখার বিষয় নয়। কে ফাড়ার কেন যাবা? ফাড়ার কি সমস্যা? কেন যাবা? কেন তুমি হও না? হ্যাঁ? তোমার জামাই, লেডু, লেডু, লেডু মিয়া আছে দে? বদ্দারি। হ্যাঁ। সেলিমার বোন গিয়াছে না, রুজ্জানি, রুজ্জানি হালুডি বে। বিধবা নি? বিধবা নি, জামাই তো উগ্গা হাই ফেলিয়ে, বুঝছো না? এখন তোর জামাই হাইবাল্লা বটিক। মানে? লাইন, লাইন, ইবে, ইবে রে, ইবে চলতে। জি। এই রুজ্জানি যেদিন অইতে ইতির জামাই মরি গিয়ে, ঠিক 3-4 দিন ফরত্তু লতি তুবদ্দার হাইচ্ছে তো বেশি হারাপ অই গিয়ে। আঁই কিন্তু অবশ্য রুজ্জানিরে সন্দেহ ন গরি। কিন্তু এ ঘটনা কেন ঘটাইলো? আই, এ হন্ডে, ইতারা হন্ডে? আছে, হাল দাঁড়া আছে। হাল ফাড়া? ও। আট। চলো। আই। আই, আই, হারা, আই। শেষ বেলা বাদে। ইতি আজিয়ে শেষ, শেষ, শেষ। হন্ডে? হদ্দে যা তুই? আরে ন হইস, আঁর জামাইরে বলে চুই চুই হাই ফেলার দে। আঁর জামাইরে তো হাই ফেলা। তুই তো মানে রোজি, রোজি। ওই, ইতি, ইতি, ইতি। ইতিরে তো আজি আঁই তুকি ফেলাইয়ুম। আই চল, দুনোজনে মিলি তুকিয়ুম দে আজি আঁই। শেষ গরি ফেলাইয়ুম আজিয়ে। জানি। না, তুঁই এক্কান ফায়সালা গরি দঅ, তুঁই কি বুড়া দেইক্যা যাইবা, না জোয়ান দেইক্যা আইবা? না, না, কিয়র বুড়া, বুড়া না। আঁর তো টেঁয়া ফইসা, যৌবন বেগ্গিন আছে। ইয়া, ইয়া, এই, এই, চল আঁর লগে। আরে, ইবা কাম টাম বেগ্গিন কি লইবি? মন মাঝি খবরদার, আমার নৌকা যেন ডুবে না, আমার তরি যেন ভিড়ে না। তুই আমার কি আলে ঠ্যাং ধরো? ও বাপ, বাপ রে। এন গরি জাডা চালান দে হারে ইতারা। ও মারে, ইতারে তো মারি ফেলাইবো বলা। তওবা, তওবা, নাউজুবিল্লাহ, বেডা বেডিয়ে কেন বেডা ফিডে। আস্তাগফিরুল্লাহ। কি তারা? এই, মগর মনো নাকি? তারা বেগ্গুনে ধরি এরকম মাইয়াফোয়ারে এন গরি মারন। এই বদমাশ মাইয়াফোয়া, যেত্তে তো গেরামত আইস্যে, গেরাম নাশ গরি ফেলাইয়ে। আরে টানিয়েরে এরে বড় ঘাটর মধ্যে লই। আর বেড়ারও বড় ঘাটে টানি লই আইস্যে রে বাড়িয়ে। একদম চাইনে দে, আঁর মনে হয় আর আতিশে অসি দিবি। আরে সব কাজ গোটা দিয়ে। অ দা। বাপুকে তুইও? অ দা। ও বইন, ও বইন। তোত্তু এইল্যা বল আছে দে। তুই ও বইন এ বল কেনে জুড়ালি? তুই এত্তরে তুই চাইরগো বেডা চেঁচাই আনিয়েরে ইতারারে এডে কুন্দি ফেলো তুই। তুই কি হাইয়েরে আইন্যস তো বইন বল? আঁরে এক্কা শিখাই দিস না। আঁইও হাইয়েরে তোর বল আনি ফারিবান। বদ্দা, আঁর জামাই মরি গিয়ে কি আঁর অপরাধ? আঁই আঁর বরত আইস্যি কি আঁর অপরাধ? ইতারা রাস্তাঘাটে আঁরে ধরি টানাটানি গরে, ইতারার লই হতা ন হই, ইয়ান আঁর অপরাধ? ইতারা আঁরে কুপ্রস্তাব দেয়, আঁই রাজি ন অই, ইয়ান কি আঁর অপরাধ? এই সোনা মিয়া আঁরে বিয়া গরিবার লাই বুলি রাস্তায় রাস্তায় বল কুরন না আঁর ফিছে ঘুরের। আঁই পাত্তা ন দির, ইয়ান আঁর অপরাধ? লেড়াইয়া ঘরত্তু বাইর অই ন ফারি, বইনর ঘাটত যাই ন ফারি, রাস্তাত যাই ন ফারি। ইতারা সাইনসা লাগাই দিরা হে আঁর ফিছনে। আঁই ইতারার প্রস্তাবে রাজি নই দে ইয়ান কি আঁর অপরাধ? না, না, আঁই বুঝিত ফাজ্জি। বাদমাইশ্যা, কুত্তা ফল অইয়ে দে আঁই বুঝিত ফাজ্জি তো। ও কুত্তার মতো তোর ফিছে ফিছে ঘুরের দে। আচ্ছা। ও বইন, ও ভাবি। হ্যাঁ? তোঁয়ারার ভিতর যে এক্কান ফরান আছে, ইবার ভিতর এক্কান ফরান আছে। ইয়েন অইলদে এক্কান নসিবর দোষ। আল্লাহর মাঝে লেখি ফেলাইয়ে দে, ইবা বিধবা অইবো। এ হারনে ইবা বিধবা অইয়ে। ইয়েন অইলদে ইবার দোষ। হ্যাঁ, তোঁয়ারা এক্কান জিনিস চিন্তা গরি চঅ। তিনোজনে, তিনোজনে চিন্তা গরি চাইবা দে, আজিয়া যদি তোঁয়ার জামাইয়ে মরি যাগই, তোঁয়া হালিয়া বিধবা, তহন তোঁয়ারা হডে যাইবা? নিশ্চয় বরত যাইবা। বরত যাইলে তোঁয়ারার ফিছে এইল্যা কুত্তাউন, এইল্যা কুত্তাউন ন ঘুরিবো তো হনো বিশ্বাস আছে না? অবশ্যই ঘুরিবো। হ্যাঁ, তোঁয়ারা উগ্গুয়া মাইয়াফোয়া ইবারে অসহায় ফাইয়ো, ফারাত্তু দুঁরাই দি ফেলাইবা, বাইজ্জাই মারি ফেলাইবা। আগদ্দি, আগদ্দি তোঁয়ারার এই কুত্তাউন, এই লুইচ্চা কুত্তাউন ন সামলাই, ঘর ন সামলাই, ইবারে কেন গরর, ইবার উঅরে নির্যাতন গরর। ঠিক কথা হইয়ন, হুজুর, ঠিক কথা হইয়ন, ঠিক কথা হইয়ন, ঠিক কথা হইয়ন। আরে, আরে, ও ভাই ইদ্রিস, তুই আজি আঁর চোক্কান খুলি দিলি। আঁরা তো ইয়ান চিন্তা ন গরি। আগে আঁর ঘর ঠিক তাইলে। ঘর সামলাও গই আগে, ঘর সামলাও গই। এই আয়। আবার আর কি? বেদুরত মাইয়াফোয়া। ও বইন, মন হারাপ ন গরিস বইন। বেগ্গিন অইলদে আল্লাহর লীলা খেলা। ইন অইলদে বেগ্গিন আল্লাহর হুকুমে চলে দে। মন হারাপ গরিবার কিছু নাই। যা তুই বইতে যা, যা গই। আঁইও যাই গই।